มาเรียบร้อย มีไม้เส้น แล้วก็เป็นพวกวงกบ แล้วก็เป็นวงกบเนาะ แล้วก็บล็อกแก้วพี่น้องเนาะ บล็อกแก้ว วงกบหน้าต่าง ฮ้อนแท้ อากาศฮ้อนพี่น้องเอ้ย เจ้าของเฮือนเพิ่นเห็นนะบ่เนี่ย เพิ่นมาส่งเครื่องนี่ฮะ น้องสายฝน สบายดี เฮ็ดหยังน่ะ โดย สบายดี ป้า อากาศฮ้อน ช่วยข้าว ช่วยข้าว โอ้ คือนึ่งข้าวเช้านี้บ่ได้นึ่งบ่ เช้านี้บ่ได้อุ่นนะ อ๋อ บ่ได้อุ่น เนาะ กินข้าวเย็น กินข้าวเย็น อ๋อ โซลาร์เซลล์นี่ เพิ่นว่าย่านมันระเบิดเด้ ปาไปตากแดดหมอนี่ เอาไว้ห่มเลยประตูเด้อ นี่ เอาแต่แผ่นมันออกก็พอ เอามาตาตารางพี ตารางพีประตู เอาแต่แผ่นมันนี่ปะไว้นอก แต่ว่าโปรหมอมันนี่ มันสิมีแบตเด้ มันสิมีหมอแบตเด้นี่ เออ เอาสอนน้องเราดินี่ เอาถอดออกก็บ่เข้าได้ไฟเนาะ เอาที่นี่บ่ ไฟมันเต็มแล้วบ่แหละ บ่แล้ว เอาบ่เต็มก็เอาเข้าไว้ห่มตัวนี้ ตัวนี้หามัน นี่เขาไว้ตารางพุ้นดิพุ้นฮะ แล้วเสียบไว้ที่นั่น เออ ไว้ห่มซั่นแหละ อันนี้ เออ ตัวนั้นนี่เฮ้ย มันระเบิดได้ เพราะว่ามันก็มีแบตได้ประตูเอ้ย อากาศมันร้อน โดยพี่น้องเนาะ ตอนนี้ก็ทั้งเครื่องเป็นไม้ เป็นฝาโซล่าเนาะ เพิ่นก็มาส่งลงเป็นที่เรียบร้อยแล้วพี่น้องเนาะ ถือว่ามาส่งแล้ว เพิ่นมากันสี่คนเนาะ คนงานเพิ่น อ๋อ ไม้โซล่าก็มีแต่แผ่นงามๆ พี่น้องเอ้ย ไม้ซอกไม้เส้นนี่ก็งามเบิดเนาะ เอา เฮือนน้องสายฝนมาแล้วพี่น้องเนาะ เอาก็ถือว่ากราบสบายดี FC พี่น้องเบิดสู่คู่สู่คนเนาะ บ่ว่าสิอยู่ในประเทศและก็ต่างประเทศพี่น้องเอ้ย ยินดีต้อนรับเข้าสู่ช่อง YouTube บ่าวบุญเผย Channel อีกแล้วพี่น้องเนาะ เอา ระวังตอดมือได้เนาะ โอ้ น้องผู้นี้หน้าคล้ายๆ แบบผู้ใดนะ อยู่ฝั่งไทยนะ ตุ๊เตี้ยนั่นนะ หนวดนั่น เจ้าเคยเห็นบ่ อ๋อ คล้ายๆ อยู่เด้นี่ คุ้นๆ เด้นี่ คือเด้เรา คือ เออ หนวด เจ้า ฮะ เจ้าช่อง YouTube บ่าวแสนนะบ่ คนละช่อง บ่าวแสนกับช่องหนึ่ง ของบ่าวกับช่องหนึ่ง ได้ช่อง บ่าวบุญเผย Channel เออ แม่น เข้าเบิ่งนี่ ภาษาไทยบ่ ภาษาไทย บ่าวบุญเผย Channel นะ เข้าไปติด เฮาสิพิมพ์ แม่น เข้าติดตามเลย ทีมงานเดียวกัน ติดตามเท่าไหร่ละ ผู้ติดตามบ่ ฮอดหมื่นแล้วบ่ ยังบ่ฮอด ถ้าไปสร้างช่องใหม่ 7,000 ปลาย เออ เอาพี่น้องเอ้ย ลงมาเรียบร้อย มีไม้เส้น แล้วก็เป็นพวกวงกบ แล้วก็เป็นวงกบเนาะ แล้วก็บล็อกแก้วพี่น้องเนาะ บล็อกแก้ว วงกบหน้าต่าง ฮ้อนแท้ อากาศฮ้อนพี่น้องเอ้ย เจ้าของเฮือนเพิ่นเห็นนะบ่เนี่ย เพิ่นมาส่งเครื่องนี่ฮะ น้องสายฝน สบายดี เฮ็ดหยังน่ะ โดย สบายดี ป้า อากาศฮ้อน ช่วยข้าว ช่วยข้าว โอ้ คือนึ่งข้าวเช้านี้บ่ได้นึ่งบ่ เช้านี้บ่ได้อุ่นนะ อ๋อ บ่ได้อุ่น เนาะ กินข้าวเย็น กินข้าวเย็น อ๋อ เอา ช่วยเขาแล้วก็ถือว่าโอเคเนาะ อ๋อ เบิ่งเครื่องบัดนี้ มาฮอดแล้วเครื่องเจ้า โดย โดย เครื่องเฮือนเจ้านี่ มีแต่แนวงามๆ พี่น้องเอ้ยเนาะ โอ้ ฮ้อนเลยพี่น้องเอ้ยเนาะ เข้ามาในแฮงฮ้อน อากาศฮ้อนมื้อนี้ เอา คลิปนี้ก็อัปเดตให้พ่อแม่พี่น้องได้เบิ่ง กำลังลงอยู่พี่น้องเลย ไม้ 48 อากาศร้อนดีมื้อนี้ แบบขายน้ำหยอกยามเย็นได้ขายดีแบบเนาะ น้ำ เอาคอเขาเอาเมียพูดได้บ่ เฮ้ย ตัวนี้ยาววะตัวนี้ ยาว 6 เมตร โอ้ ยาว 6 เมตรนี่เนาะ เจ็ดนี่ไว้ หกจอก แก้ว หกจอก หกจอก ฮะ ไว้ คือเปลี่ยนเป็นไว้ บ่มีบ่ เอา มีจอก 15 กะ เฮากะเอาเฮ็ดเป็นจอก 10 เอา ขึ้นไว้แท้เนาะ จอก 5 บ่มีบ่เจ้เอ้ย เอาจอก 10 พันเด้อ เอา จอก 10 เด้อ จอก 10 กะกะประมาณเอา จอก 10 พันบ่ได้ จอก 10 จอก 15 พี่น้องเนาะ ที่ว่าเมื่อกี้นี่ก็ทางโทรศัพท์ทางบ่าวเผยเองพี่น้องเนาะ มันฮ้อนก็เลยตัดพี่น้องเนาะ อากาศฮ้อนมื้อนี้ เอา ก็ถือว่าเครื่องของต่างๆ เป็นทั้งไม้วงกบวงกบเนาะ เป็นไม้สะดอกสะด้า ไม้เส้น หรือว่าบล็อกแก้วพี่น้องเนาะ เพิ่นก็ลงเป็นที่เรียบร้อยแล้วพี่น้องเนาะ เพิ่นก็ได้กลับแล้ว จ่ายเงินจ่ายหยังเรียบร้อยแล้ว มีแต่ว่ามื้ออื่นทางช่างเพิ่นก็สิได้มาเฮ็ดเวียก หรือว่าดำเนินการทางด้านสิตั้งวงกบบ่ หรือว่าสิขึ้นโครงหลังคาบ่พี่น้องเนาะ ก็แล้วแต่สะดวกพี่น้องเนาะ คักแท้กะ ช่วงนี้น่ะช่วงอากาศร้อนเนาะพี่น้องเนาะ ขึ้นหลังคาไว้ก่อนกะฮ่มเฮาพี่น้องเนาะ ขึ้นหลังคาก่อน มีแต่ว่าทั้งดิน ยังดินบาดนี้พี่น้องเนาะ ดินนี้เป็นทางบ่าวหล้าเพิ่น ฮู้ว่าเพิ่นสิแนวใดเนาะ แต่ว่าทางเจ้าของดินเพิ่นนั่นวิดบุญบั้งไฟเนาะ ประมาณอีกทิศหนึ่ง หรือว่าทิศกว่าๆ นี่แหละพี่น้องเนาะ มันก็ล่าช้าแหละพี่น้องเนาะ มีแต่ว่าทางบ่าวหล้าเพิ่นบริหารเองพี่น้องเนาะ ทางเฮาก็อยากให้ไวอยู่เนาะ แต่เพิ่นเขาขอสมทบชอบช่วยกัน ก็คือว่าให้เพิ่นเอาดินเข้าให้ แต่ว่าเพิ่นก็ยังเคลียร์เวียก หรือว่าเต้นแล่นซื้อดินให้กับทางน้องเวยพี่น้องเนาะ ได้ยินเพิ่นว่าสิซื้อมื้อนี้แหละพี่น้องเอ้ย จั่งใดเฮาก็สิเข้าไปยินดีกับทางน้องเวยเพิ่นอยู่เนาะพี่น้องเนาะ แดดได้แดดดีอีหลีนี่ เบิ่งใกล้ๆ ก่อนนะพี่น้องเอ้ยเนาะ มันจ้องประตูไปทางใดเด้กินนี่บ่ คันห่มนะประตู ทางไหน โอ้ ทางนี้บ่ โอ้ รถเพิ่นเนาะ สบายดีเด้อ ทางสาวบุญบ้านเฮา พี่น้องเนาะ มาช่วงนี้ก็ฮ้อนแฮมเนาะ โอ้ หากระจ้องนะบาดนี้ เด้อ โอ้ นั่งงอยโพนหยังเด้นะ ซอมเบิ่งงัวเบิ่งควายบ่เนาะ งอยโพนเฝ้าต้นหมากอะไร เกลือนี่บ่ ต้นหมากหยัง ต้นหมากแดงดำกับต้นผักกะเดา เอานี่แหละ มันเฮ็ดหยังบ่ได้ ย่างแต่กะเนาะ โดย เอา ถือว่าอากาศฮ้อน ประตูบ่ฮ้อนบ่ ฮ้อนคือกันนะ หึ ฮ้อนคือกันนะ ฮ้อนคือกันเนาะ โดย เออ แต่ก็ไปเรื่อยๆ เนาะ โดย เออ สบายดี สบายดีประตู โดย โดย ป้า มาเรียบร้อย โดย เครื่องเฮือนเครื่องซาน เออ ของ เป็นวงกบ โดย แล้วก็ไม้เซล่า ไม้เส้น แล้วก็บล็อกแก้ว โดย มาฮอดหน้าเฮือนหน้าซานเรียบร้อย มีแต่ว่ามื้ออื่นก็ โดย ช่างเพิ่นมาดำเนินการเลย โดย ขอบใจลูกเอ้ย โดย ดีใจนำประตูกับน้องสายฝนนั่นแหละเนาะ โดย โดย ก็สร้างมาให้ไปเรื่อยๆ บาดนี้พี่น้องเนาะ เออ คือว่าทางสาวบุญเพิ่นซื้อข้าวมาให้บ่ประตูกินนี่ โอ้ ได้สองเด้งได้แล้วมื้อนี้ สาวบุญก็เอา ดีใจนำ หนึ่ง โดย ลูกดีใจนำเพิ่น ประการเพิ่น ที่เพิ่นก็สงสารก็สาธุเอ้ย บุญมาให้ ข้าวแต่ก่อนนั้นได้ฉันยังอยู่บ่ เออ ยังอยู่สอบหนึ่ง สองสอบก็ข้าวผงรวมมาสิก่อนหากะหมดแล้ว ยังสี่ห้ากรัมแล้ว เออ แล้วก็ไข่แล้วเพิ่นเอามาให้ ไข่พร้อม โดย โอ้ เอา ดีใจนำประตูเนาะ เพิ่นก็ให้อยู่ดีมีแฮง เอา ขอบใจทั้งผู้ใหญ่เพิ่นเนาะ ใช่ เออ ทุกท่าน ทุกคน โดย ทั้งแม่เพชรเนาะ แล้วก็ทั้งแม่ทั้งสาวบุญเพิ่น สมทบกันพี่น้องเอ้ยเนาะ จะให้เพิ่นสบาย เอ้ย อยู่ดีมีแรง โดย โดย พอบ่มีหยัง บุญคุณตอบสนองเพิ่นก็มีแต่พ่อนกนี่แหละลูกเอ้ย สาธุสาธุ ดีใจนำแหละ โอเคแหละเนาะ ประตูเนาะ โดย โดย กินข้าวแล้วบ่มื้อนี้ โดย กินแล้ว กินแล้ว เออ ได้พี่เลิกกิน แกงเขียด แกงเขียด โดย โอ้ แกงเขียด เอาเฮ็ดเวียกของประตูซะ โดย โดย เดี๋ยวลูกสิไปเลาะเบิ่งเฮือนก่อน โดย โดย อากาศร้อนกางฮ่มไปนำพี่น้องเอ้ยเนาะ เอา หลังจากจบคลิปนี้ก็สิได้พากันเข้าไปหาน้องเวยพี่น้องเนาะ ไปแสดงความดีใจนำน้องเวยก่อนเนาะ นี่บานเดียวพี่น้องเนาะ บงบานเดียว นี่จะประตูนี่ วงยืนนั่นน่ะนี่ แต่ว่าเฮาเฮ็ดตัวนี้แล้วก่อน บานมานำหลัง โอ้ หกวงเนาะ งามพี่น้องเอ้ย งามงาม ไม้ก็มีแต่ไม้เส้นงามๆเลยนี่ ไม้ยางยังดี โอ้ แจ่มเลย เอา ขอบบุญขอบคุณทางแม่เพชรเด้อเนาะ เฮือนเฮ็ดซานให้กับน้องสายฝนเนาะ เพิ่นร่ำรวยเนาะ สุขกายสบายใจ ให้มาส่ำนี้ก็ขอให้คืนกลับหาแม่ร้อยเท่าพันเท่าพุ้นแหละเนาะ เอา แต่ว่าทางน้องสายฝนเพิ่นคือว่าไปอิหยังแหละพี่น้องเนาะ ไปซื้อบัตรบ่ แดดได้พี่น้องเอ้ยเนาะ มีแต่ว่ามื้ออื่นช่างเพิ่นก็สิมาดำเนินการ และพี่น้องเอ้ย บาดนี้เรื่องเฮ็ดเฮือนเฮ็ดซานหลังคงหลังคาก็ถ้ารอติดตามรับชมเบิ่งนำกันอีกเทื่อพี่น้องเอ้ยเนาะ ถือว่าหน้าบ้านหน้าหยังก็ถือว่าอนามัยเป็นที่เรียบร้อยแล้วมื้อเช้านี้พี่น้องเอ้ยเนาะ พาน้องสายฝนเพิ่นทำความสะอาด แล้วก็แนะนำน้องเพิ่นนั่นแหละพี่น้องเนาะ ให้เก็บให้เมี้ยน เออ ยังแต่ว่าแสงอาทิตย์เด้อประตู โซลาร์เซลล์นี่ เพิ่นว่าย่านมันระเบิดเด้ ปาไปตากแดดหมอนี่ เอาไว้ห่มเด้อประตูเด้อ นี่ เอาแต่แผ่นมันออกก็พอ เอามาตาตารางพี ตารางพีประตู ฮะ บ่ถอดแล้ว นี่ มันแดดเด้ เอาแต่แผ่นมันนี่ปะไว้นอก แต่ว่าโปรโมมันนี่ มันสิมีแบตเด้ มันสิมีหม้อแบตเด้นี่ เออ เอาถอดน้องเราดินี่ เอาถอดออกก็บ่เข้าได้ไฟเนาะ เอาตัวนี้บ่ ไฟมันเต็มแล้วบ่แหละ บ่ละ เอาบ่เต็มก็เอาเข้าไว้ห่มตัวนี้ ตัวนี้หามัน นี่เขาไว้ตารางพุ้นดิพุ้นฮะ แล้วเสียบไว้ที่นั่น เออ ไว้ห่มซั่นแหละ อันนี้ เออ ตัวนั้นนี่เฮ้ย มันระเบิดได้ เพราะว่ามันก็มีแบตได้ประตูเอ้ย อากาศมันร้อน ให้ทางประตูเพิ่นเอาแสงอาทิตย์เข้าห่ม เอาแต่แผ่นมันอยู่แดดแต่พอ ย่านมันระเบิดหั้นนะ ประตูมันอากาศร้อนแฮงเนาะ เขาบ่รู้จัก ตัวนั้นแหละสำคัญนะ ตัวนั้นน่ะ ตัวแผ่นบ่เป็นหยังดอก เอา พี่น้องเนาะ ติดตามนำกัน เอา ถ้าหากว่าผิดพลาดประการใดก็กราบขอโทษขออภัย FC พี่น้อง พ่อแม่พี่น้องเบิดสุขุสุคนเด้อเนาะ หลังจากจบคลิปนี้ก็สิได้เข้าไปหาทางน้องเบยก่อนวันนี้ เอาไว้บ่อนนานานั่น เข้าบ่อนในบ่กกเสาหั่น เออ พากันพยายาม ตัวนี้แหละมันมีบ่แบตเด้ เอา โอเคเด้อ พ่อแม่พี่น้องเนาะ ถือว่าทางประตูเพิ่นก็เก็บเมี้ยนเป็นที่เรียบร้อยแล้วเนาะ สำหรับผมสิได้ขอตัวจบคลิปแล้ว พบพ้อกันคลิปหน้าคลิปต่อไปเด้อพี่น้องเนาะ เอา สบายดี สบายดีพ่อแม่พี่น้อง พบพ้อกันใหม่